반갑습니다. 홍복입니다. 오늘은 어제 제가 족발 시켰는데 족발이 많이 남아가지고 이렇게 족발, 불족발, 그냥 족발, 그리고 이렇게 쟁반구스, 네. 그리고 마늘 장아찌랑 그냥 마늘이랑 이렇게 있습니다. 좀 쌈장, 그리고 고추 여기 있고 쌈. 잘 먹겠습니다. 고기 딱 싸서
짠! 딱 여기까지. 오늘 너무 잘 먹었습니다. 마지막으로 콜라 한잔하고 끝내겠습니다. 짠! 너무 잘 먹었습니다. 오늘도 시청해주신 여러분 감사합니다. 이상 홍보기 구독과 좋아요 알림 설정까지 부탁해요.